หาอยู่หายาก จะแม่นลำบากยากคักซะ ซุมื้อนี่ก็ได้ นายฮอดแม่ออกบ้านสระขมิ้น มาคุ้มขอเณรน้อยไปเลี้ยงงัวซอย ขอไปเฮ็ดแนวอื่นก็บ่ว่าดอก เอาไปเลี้ยงงัว ว่าไผสิอยากไปเนาะ ก็เบิ่งแต่คิงลาวแหน่ คิงบางล่างน้อย สิมาให้ไปไล่งัวข้ามทุ่งว่านี่แหม ลาวก็บ่ไปแล้วเว้ย คันว่าเอาไปอัน แม่สิพาไปอยู่ในห้างดอก ไปเถอะ ลาวสิไปอยู่ หาอยู่หายาก ยากลำบากซุมื้อนี้ บ่คือแต่กี้แต่ก่อน สิไปตึกสอนย้อนแห เยียะหัวไปหน้าคน ก็บ่ได้คือเก่าซะแล้ว ซุมื้อนี้มีแต่แนวเลี้ยงแนวปล่อย พ่อใหญ่แม่ใหญ่เอ้ย มื้อนี้บ่ได้หยังดอก ได้แต่ปลาซิวน้อยกับกุ้งวังไฟหนึ่งนี่ล่ะ สวยเพี้ยนง่ายแล้ว สิเข้าไปหาเฒ่านั่นก่อนนะ อยู่บ้านอยู่ซองเนี่ย มันได้อีหยังอยู่กินถ่าน้อนี่น้อ มาลาโนไม้หอม ขอนอบน้อม สัพพัญญูแปดครูน้อมถวาย ฝ่ายในครององค์ประธาน องค์นำคือพระสงฆ์ จงหมั่นไหว้น้อมบูชา เทวดา เทวดา และอินทร์พรหม ปานบน้อม 741 741 แล้วก็ 741 ข้อยบ่ว่าเพิ่นดอก แม่ใหญ่ คุณแม่ใหญ่ เฮาเอ้ย เฮ้อ เฮ็ดหยัง เฮ็ดกับข้าวถ่าเจ้าละพ่อสู ได้หยังอยู่ได้หยังกิน ปลาแดกบอง ปลาแดกบอง กับลวกผัก ส้มผักเสี้ยน เอา เออ ปลาแดกบองกับส้มผักเสี้ยนลวกผัก กับกล้วยคุจิขี้ ปลาคือบ่ปิ้งบ่ป่นแหน่ ผู้ใดว่าข้อยกินแจ่วได้เดี๋ยวนี้ หมดแล้ว เอาไปใส่เบิด ข้อยไปขายให้แม่ใหญ่กอม ชัยนารีหมดแล้ว ขายก็ขายเบิด ขายเสี่ยงปานนั้นพุ้นติ เอาก็ยังว่าขายเบิดเนาะ ยังว่าขายเบิดเนาะ พระเพียรน้ำยาขนมเส้นทำบุญหาพ่อใหญ่ไหวแม่ใหญ่เด้า บ่มีหม่องซื้อติซุมนั้นก็ได้ บ่ ข้อยขายถืกกว่าหมู่ โลละ 120 อยู่ตลาดเพิ่นขายโลละ 100 เพิ่นเลยอยู่ได้นำข้อย เพราะว่าข้อยมันปลานา บ่แม่นปลาตลาด เออ ไปพุ้น กินบ่ได้ดอกแจ่ว ไปหาเลือกเอากุ้งเอาซิวพุ้น ไปก้อยแน่พุ้น เออ พอดีแหละพ่อเฒ่า ก้อยแซ่บๆ หมกสุกๆ ตำใส่บักกอกเนาะพ่อเฒ่าเนาะ มื้อเช้ามื้อวานก็ได้ไปบักกอกมานำหลวงพ่อสี่ห้าหน่วย มันบ่ได้แก่ดอก เออ เอาหลานไปใส่ละเฒ่านี่ ถ้าปากแห้งหลาย ฮะ ถ้าปากแห้งหลาย เป็นหยัง มันบ่ทันได้ตื่น ปาด จังได๋ว่าบ่ทันได้ตื่น วันนี้แม่เฒ่าเอ้ย เจ้าคือบ่ปลุกหลานตื่น บ่ เขากำลังกินกำลังนอน ซ้ำแม่ออกบ้านสาขมิ้นมาขอเณรดินไปอยู่นำแล้วไปเลี้ยงงัวบ่นี่แม่ ก็สิขอก็บ่เบิ่งคิงเขานี่แม่ใหญ่ เจ้าคิดว่ามันเคยตากแดดจักเทื่อบ่นั่นน่ะ หมอนั่นน่ะเด้อ ย่ามันตำใจจังนั้นอยู่ตัว พ่อกับแม่มันก็ปากันอยู่ไปคนละทาง พ่อมันก็ไปอยู่ฮ่องกง แม่มันก็ไปอยู่ฮ่องกงคือกันแม่ใหญ่ แต่ว่าคนละกงเด้ พ่อมันน่ะไปกงหนึ่ง แม่มันน่ะไปกงบินต่างประเทศ พ่อมันก็ไปกงที่ว่าอยู่ในบ่อนน่ะ เข้าใจบ่ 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 เออ ใครอยู่ว่าท่านได้ตายนี่แหละ เพราะว่าลูกกำพร้าพ่อแม่ยังเหมือน เออ ก่อนค่ำ ก่อนค่ำเอ้ย ครับ อ้าว คือบ่ลุกบ่ย่อล่ะเฒ่าเอ้ย กำลังสิลุกครับปู่ ก็บ่มี สวยเพียนง่ายดอก คือบ่ลุก คือบ่ย่อ ต้องถ่าให้ปู่กับย่าปลุกซุมื้อพุ้นติ ก็ถ่าให้ปลุกตั๊วเนาะ กะหล่าบ่มีนาฬิกาปลุกเนาะ เอ้า สิถ่าเฮ็ดหยังนอนแต่เวียงแต่เว้น มันโหดน้ำลุก มันหนักลุกเองดอก บ่ได้ปลุกยากดอก หล่าบ่เคยลุกแต่เช้าจักเทื่อแหม สิไปเป็นหลานเขยผู้ใด ตื่นสวยปานนี้ ผู้ใดเขาสิเอาใหญ่มานั่นน่ะเฒ่าเอ้ย ต้องตื่นแต่ดึกลุกแต่เช้าซั่นตั๊ว เป็นพ่อชายแม่เนาะ มันหากมีดอกปู่ บัดใหญ่มันหากมีดอก คร้านปานใดเขาก็เอาดอก นี่ก็มีแต่ซุมขี้คร้านนำกันนั่นล่ะ โอ้ย หมู่นั่นเด้ปู่ หมู่แบกถุงปุ๋ยย่างนำข้างทางนั่นเด้ สิเอาข้อยอยู่ดอก โอ้ย เป็นตาสะแตกดอกซุมนั้น ก่อนค่ำเอ้ย เห็นหลายโพดอยู่บ้านสักขมิ้นนี่ก็มีพอเป็นยาอยู่แนวจังซั่น ก็เว้าหยอกไปซื่อๆ นั่นล่ะปู่ มาพี้ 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 มานี่ นี่ มาอยู่นำปู่นี่ ปู่สิเล่านิทานสู่ฟัง ซ้ำซ่ายาเจ้าเฮ็ดแนวกินแล้ว โอ้ เล่านิทานว่าติปู่ เออ ปู่สิเล่านิทานตัวใดมื้อนี้ปู่ ได้หนังสือกล่อมมาใหม่ติครับปู่ แม่น มื้อเว็นนี่ มื้อเช้านี่ ปู่ไปเล่นนำหลวงตาอยู่วัด ไปแล้วลาวบอกว่าไปเอาของดีในอยู่ฮ่มบักขามใหญ่นั่นพะนะ แม่นหยังล่ะ ปู่ก็เลยไป ใบลาน ใบลาน เออ ใส่เบิ่งกันนะปู่ ใบลาน ปู่ก็เลยเอามาเบิ่งนี่เด้ เป็นมะง่องมะแง่งคือขี้นกเขา เดี๋ยวปู่สิอ่านสู่ฟัง อ่านออกอยู่ติปู่ อ่านออกอยู่ ปู่เคยบวชเรียนอยู่ 7 มื้อพุ้นเว้ย ภาษา 7 มื้อก็คุย อ่านซะนะปู่ อ่านสู่ฟังแหน่ซะนะ ว่าในเห็นฟ้า ซ้ำสาก่อนละฟังนิทาน เป็นคำก่อน ภาคคำสอนประยุกต์เรื่อง เป็นเสียงแหล่ให้ม่วนยืน ศาสนายังบ่สิ้น อย่าฟ้าวว่าละแบบเดาๆ มาฟังเอาธรรมประยุกต์แบบอีสานโบราณคำ ขอเชิญฟังสำนวนแหล่ละ แปลพระธรรมนำเสียงสูง อย่าฟ้าวเว้าละเด้อหมู่สงฆ์ อย่าฟ้าวติเด้อผู้ข้า ฟังเอานางสิว่าดี หาว่ารู้กาต่อจากนี้ละ ฉันสิเล่านิทานหลังเรื่องอีหยัง เชิญฟังดู เพื่อเป็นครูสอนเด็กน้อย นิทานดีมีหลายร้อย หลายเรื่องเล่า ที่เราผ่านละเสียวสวัสดิ์ โบราณจารย์ รสชาตินาแต่งแต้ม เปิ้นจานไว้ละ ใส่ไว้ล้าน เสียวสวัสดิ์เด้อทุกท่าน เป็นแก้วนอ โพธิสัตว์เพิ่นอุบัติเกิดมา เพื่อสั่งสอนประชาเชื่อ ยายบุญเหลือให้ตาเฒ่าละ ได้นำเอานิทาน สงกรานต์แล้วเด้อ ใกล้สงกรานต์แล้ว ละจุกคัมภีร์ออกจากหอ เอามาไขเปิดอ่านให้หลานลาได้รับฟัง หานเทื่อหลานจำได้บ้าง สิเป็นค่ามหาศาล นำนิทานมาประยุกต์เข้าใส่ตัวเองนี่ อาจสิดี บอกบ่ได้ อนาคตความเป็นไป มันบ่แน่ละคือว่าละเทื่อมันดี สันดอกว่า หามันดีตะเลอดอกหนอ เห็นดีบ่ละพ่อลุง หานเทื่อสมมาตรมง คือความคิดละของเจ้าของ ตายายสองผัวเมียคงซื่นใจยังเต็มร้อย ตาบุญหลายจึงได้จ้างกับหลานน้อย ผู้กำพร้อย ภาคพ่อแม่ละย้านตัวหลานละ มันก็แค่บัดใหญ่สูงเพียงฟ้า ฟ้าจึงหาเรื่องมา ความใจนั้นดอกนา สันทา กะโดนนานมาแล้ว ยังมีนางคนหนึ่งเป็นกำพร้อย อยู่แกมบ้านแกมเมือง บ่มีพ่อกับแม่ เพราะว่าพ่อแถวนั้นซ้อมดูแล้ว ว่านางนี่เป็นคนฮู้ผู้ดี จึงได้เปลี่ยนชื่อให้จากกำพร้อยเป็นอีนางยอดแก้ว ในตอนนั้นน่ะแล้ว ยังมีแม่กาเผือกตนหนึ่งจับอยู่ต้นกระโดนหัวโพ้นข้างเล้าของนาง ซ้อมเห็นความเป็นไปเป็นมา เกิดความเมตตาสงสาร จึงทะยานลงมาอุ้มเอาตีนหยุมอีนางพุ้นขึ้นไปเทิงฟากฟ้า เขาขี้ฟ้า มื้อนี้อาจจะบ่ได้ไลฟ์ อีนางก็ย้านสั่นสายสลบสลายไปก่อน ค่ำเอ้ย บัดฮู้เมื่อขึ้นมามื้อใหม่ อยู่ในเวียงในวังหลังบักย้อย อยู่ปราสาทราชวังอยู่กลางป่า นางเดินไปเดินมาหาคนแล้วบ่เห็นพอดี เดินดูสามสี่รอบจึงพ้อยายชราเฒ่า นั่งเฝ้าข้างกองไฟก็เลยว่า ยายนี่แนมเบิ่งทางหลังสมาคือยายอยู่เฮือนแท้น้อ แม่นเฮ็ดหยังน้อน่ะ พะนะ นางก็เข้าไปใกล้ๆ เห็นแต่ยายชราเฒ่าเฮ็ดแนวกินอยู่ นางก็ไปตกแต่งแบ่งใบแนวอยู่แนวอยาก อุปถัมภ์อุปัฏฐากยายเฒ่านั้นอยู่เจ็ดมื้อ บ่มีความเคียดขมอมฝาดอีหยังดอกทั้งสิ้น เมื่อครบเจ็ดราตรีผ่านไปแล้ว ยายชราเฒ่านั้นเลยจ๋าเว้ากับนางว่า หล่าเอ้ย เจ้าเป็นคนใจดีใจงาม แม่นว่าเขาไปลักมาจากตาจากยาย เจ้ายังบ่เคียดขมอมฝาดมาเห็นยาย ชื่อแม่หยังนี่ ยังมาอุปถัมภ์อุปัฏฐากอีก ชื่อแม่หยัง โอ้ย จะแม่นใจดีใจงามเนาะ อยากได้หยังนี้ เงินคำแก้วบอกแม่มาเบิ่งก่อนนะ แม่สิหามาให้เนี่ย พะนะ นางยอดแก้วก็เลยว่า โอ้ย ขอเงินคำอย่างละเฟื่องเท่านั้นแล้ว คันมีกะติดน้อยไว้แต่งงายแฮงสิดี พาเงินพาคำนี่ก็บ่อยากได้พอต้อยต่ำวงศ์ตระกูลดอกยายเอ้ย คันเป็นบุญ คันว่ามีหน่วยกระบุมสิเอาพร้อม สิเอาไปใส่เข้าพุ้นล่ะ ขอสามอย่างนี่ล่ะ คันมีพะนะ นางอ้ายว่าแล้ว ของเครื่องเข้าก็มีได้ดอกดังจา จากนั้นยายชราเฒ่าคนนั้นได้แปลงร่างกลับมาเป็นกาดอกคือเก่า หนุมเอานางมาไว้คือเข้าดอกดังเดิม นับตั้งแต่เมื่อนั้นเป็นต้นมาระยะเวลาเดือนกว่า แม่กาเผือกตัวนั้นก็บินเข้าแต่ป่าหิมพานต์ ไปคาบเอาคำไปหยุมเอาแก้วมาไว้ในเล้าของนางจนว่าอั่งเต็ม มื้อหนึ่งนั้น อีนางยอดแก้วเข้าเบิด ว่าสิไปเอาข้าวเปลือกเทิงเล้ามาตำใส่ครกมองเบิ่งก่อนนะ พะนะว่า ข้าวมันสิมากินมันเบิดแล้วตั๊ว ก็เลยโป่งโปยขึ้นเทิงซานเล้า เปิดประตูสิเอาข้าวเปลือกมาตำก่อน ค่ำเอ้ย เฮ็ดจั่งใดล่ะวะ เงินคำแก้วมันเต็มอั่งเล้าก็ไหลหลากออกมาทางประตูอยู่ ซ่า ซ่า เอาหมู่เจ้าเป็นหยังแม่ยาย ตื่นเงิน ตื่นเงินคือ แม่นแล้ว โอ้ย มันสิถืกเลขติ คันตื่นเงินแบบเนี้ย ก็ยังว่าเงินคำแก้วไหลหลากหลั่งมา จากนั้นน่ะพี่น้องป้องปายก็แห่แหนแพ่นด้ามเข้ามา โอ้ย จากที่บ่มีผู้ใดเป็นลุงเป็นป้าก็มีมาเบิดเนาะ มีญาติคนหนึ่งดิ ว่า อีหล่าเอ้ย ไปเฮ็ดจั่งใดคือรวยแท้ เว้าสู่ฟังแหน่นะ พะนะ นางก็จับเข้าห้องจ๋าเว้าเล่าสู่ฟัง ญาติคนนั้นอยากรวยบ้าง จึงได้เฮ็ดคือนางจ๋า ตัวนางจ๋าได้มาเห็นก็เอาไปคือเว้า แต่ว่าญาติคนนั้นน่ะติความโลภมาเข้าสิงใจเลยคิดใหญ่ เห็นเงินคำจิตใจเกิดเป็นไฟคิดโลภเอาแน่ๆ ต้องรวยแท้ๆ ผู้เดียวก่อนคำ โอ้ย ใจของญาติคนนั้นมันคดเลี้ยว ได้ฆ่าแม่กาเผือกตาย ทรัพย์ทั้งหลายก็หายวับฮอด บ่ยังดอกพอดี เหลือแต่ฮังกาเผือกนี่เทิงไปยังข้างเจดีย์ อีนางนั่นมันล้วนเล่ดิ้นเด้าๆๆๆ อยู่ปลายไม้ตกตายจ้อยย้อนลายคุณตัวละก้อนคำ โอ้ แสดงว่าการลุยบุญลุยคุณผู้เพิ่นเลี้ยงเฮามา ผู้เพิ่นพาเฮาใหญ่นี่มันบ่ดีติครับปู่ อ๋อ บ่ดีเอาซะเลยนี่ติครับ แม่ โอ้ คันฮู้ว่าบ่ดีล่ะก็สิบ่เฮ็ดบ่ทำดอกปู่ แนวใดที่มันบ่ดีนั่นน่ะ สิเฮ็ดสิทำตั้งแต่แนวที่มันดีนั่นล่ะปู่ ข้าได้เป็นคือจั่งนางยอดแก้วซั่นดอกปู่ เออ ดีแล้วล่ะก้อนคำเอ้ย เท้า เออ แล้วไป แล้วแล้ว ก้อยแซ่บๆ หมกสุกๆ หอมฮวนๆ พาหลานล้างตีนล้างมือมากินข้าวพ่อสู อันแล้วเราก็ยกมาตัวเฒ่าเอ้ย หิวข้าวพอแฮงแล้วเนี่ย แล้ว ดอกเหงาง่วง ชนทั้งปวงให้ฟังก่อน แม่ใหญ่เอ๋ย ละไปฟังเทศน์ นั่งหิวนอน สิได้เกิดเป็นนกเขาโบราณเฒ่า เปิ้นว่ามัง ละไปฟังเทศน์ นั่งก้มหน้า สิได้เกิดเป็นบักหอย ทวีกันยามฟังธรรม สิได้เกิดเป็นนก มุสาริกาเยียงกาได้แต่เถียงกะละเวอ เทิงโกโก้ เทิงโกไห้อยู่กลางลาว ละแม่วงเดือนเอ๋ย ถ้าไผฟังเทศน์มื้อนี้ นั่งเก้าอี้ นั่งตังเกะ นั่งเคี้ยวหมาก นั่งไก่เคี้ยกล้วยงอมงอม เทศน์แล้วขอจักสองเคี้ยแน่เด้อ สิไปแจกงานใหม่ ละในตอนนี้ ละไผฟังเทศน์นั่งเก้าอี้ นั่งอิงเสา สิได้เกิดเป็นขี้เกียมกับแก่ดอกแม่เอ้ย ละเชิญศรัทธาทุกคนนา ถ้าอยากให้ฟังดี ละเชิญเจ้าจกเอาไว้แดงๆ เขียวๆ เหรียญ 10 เหรียญ 5 เหรียญบาท ตื่มแถมใส่บุงต้องเลย ละเมื่อยแขนขาลุกละพร ไปนำกันให้ทุกท่าเด้อแม่เด้อ ละเพื่อกำจัดโรคา บรรเทาทุกข์ผู้เดือดร้อน มาฟังเทศน์ดอกใส่กัน ละยายบุญเหลือมองดูหน้า ทั้งล้านตาพากันมม ละเบิ่งคำเขาคำปมปม ทรงกระดักตังกระดอ ตนไปนอกกระสินใจ ลูกสามคนข้อยบ่ได้ สิคิดใส่พ่อปานใด ระวังอาศัยแต่ก่อนคำ สิลำเยียงบาดยามมวย ละสังขารา นับมือสวย ย่านความสวยมาถิ่นทางมโนมาธิวาดบา ย่านเตบังบุรุยปุย อยากแก่นเจ้าให้ซอยดู ละฟังกันเด้อ พวกแม่สนฟังจันบนลำพันจา เลี้ยงลูกมาสองสามคนปวดว่าจนเดาเหลือหาย ละกบกับปายนั่นเป็นเท้า สองคนเขานั่นหนักหน่วง ละส่วนคนต่างไปบ่ห่วง ละนางมีสีปากกา ไปหาข้าอยู่ต่างแดน ละใช้กบไปทุกยากเข็ญ หากินแต่พอประทัง ละจักกินหยังละเอ้ย สร้างบ่เคยจะทำได้นะ ละในตอนนี้เอาหลานชายมาฝากแม่ ให้เลี้ยงดูดอกสอนสั่ง เขาบ่ลืมคนนั่งแต่หากยังบ่ลดลง เลยจำต้องได้ห่างไกล แม่ใหญ่เหียนเอ้ย เดี๋ยวนี้น้อหลานน้อย ได้กระเติบใหญ่พอประมาณ อายุการก็สิผู้เป็นบ่าว แวงดอกแก้มบาน และตัวของฉันชราเฒ่า แฮงกะเบาบ่คือหนุ่ม แต่กี้น้อไปเอาบุญ พากันย่างไปเป็นปุ่ม ปุ่ม ปุ่ม อีมาลุม ปุ่ม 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 แต่กี้น้อพากันไปเอาบุญ พากันย่างไปเป็นปุ่ม ปุ่ม บ่เคยได้ว่าพักเซา เดี๋ยวนี้น้อเว้ากะเว้าบาดเฒ่าแก่วัยชรา ข้ามคันนายังได้พักพักละเว้ย โปรดเป็นอ้าย เว้าไปหลายมันสิซา การเวลาสิมาได้ขอละลงก่อนแม่ใหญ่ จังไปฟังเทื่อละน้อย ทางละน้อย เสียงเสียว กล่าวถึงก่อนคำลาฟังวางจา สร้างสองตายายเพิ่นมุ่งว่า จั่งเลี้ยงดูให้ใหญ่ต่างอีดวนนา โตเพิ่นแฮง ในตอนค่ำจึงกล่าวแจ้งแถลงข่าว เอ่ยว่าจริง เอ่ยว่าจริง อันไผรอยอให้ยายนั้นหายปม ย้านดีน้อม ย้านบาปกรรมมานำตม ลมเกณฑ์ความขันใจต่าง แม่นผู้ใดก็ตามสร้าง จนเหลือไว้ก็โดยดำ คือแท้แม่นดังเดียว ไผมีใจเกียดคนเดียว รบกวนเพิ่นให้มองตอมพา ยายุมสิถามหา มัวเทวาบ่มาไกล มีแต่ดลบันดาลให้เกิดเพศภัย ขันใจต่างใคร่ควรผู้ฟัง แม่นความฉันเอ่ยเริ่มไม่ต้องทวนเบิ่งกระบวน ชื่อแม่หยังนี่ ชื่อแม่หยัง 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 คนเพิ่นหลายเลิศล้วน ทั้งปู่ย่าตากับยายไม้ เจาะจงผู้มีคุณ พ่อที่เพียรถนอมเลี้ยง คุณพ่อแม่นั้นสุดเสียง บ่มีแนวสิเทียบทอม มีแต่แม่บ่มีพ่อ จั่งกะเกิดบ่ได้ อาศัยทานนั้นร่วมกัน ตากับยายกับพ้องนั้นอาศัยเพิ่น เป็นเรือนแพงแม่ของเฮาจึงเกิดมา อย่าได้ลืมพระคุณท่านนะ ปู่กับย่าก็คือนั้นเสิบสายพันธุ์ จึงมีพ่อลืมบ่ได้เลยเนาะ ตายายกับปู่นั้นเลยจำมาแล้วทอดแทนนี้นะ เถิงสิทุกข์ยากแค้นอดอยากหิวโหย อยากหลวงลุยคุณความดี พ่อแม่มีให้เพียงเลี้ยง เพิ่นเพียงปานเพิ่นเพียงเข้าครัว ว่าสิเติบใหญ่เลี้ยงเบิดปลาเลี้ยงเบิดไก่ ทั้งพริกเกลือเกลือปลาร้า คิดเอานะสิส่ำใด เงินบ่มีว่าแต่โลกนั้นอยากได้ ฟ้าวบืนใส่จนเนื้อแดงพอ แม่หิวจนพอแห้ง แต่ก็ยอมฝืนกัน ขอแต่เพียงให้โลกหน้าบ่หิวโซจนต่อใจ ถึงตัวเองได้กินหน่อย บ่เคยปล่อยให้เมื่อยใจ ชื่อแม่หยัง ชื่อแม่หยัง เบิดไหลเรากว่าสิได้ละเติบใหญ่ กลายเป็นสาว เป็นบ่าวเวียง ชื่อแม่หยัง ครับ ก่อนเย็นให้ต้องด้วย คุณพระไหลบ่มีสวย พ่อแม่เฮา เฮาปุงยาตากับยาย ผู้เลี้ยงมา บ่อนคุณดีอยู่มากนอน คนฟังเอ่ย อย่าลายเลิมนั่นดอกนา สันทาน ม่อนคำได้ตกปากรับคำของสองตายายแล้วก็ไปเที่ยวเตร่ตามประสาคนหนุ่มสาว เมื่อทราบข่าวว่ามีงานบุญบ้านใด ความหัวใจไปเร็วรี ทั้งเพื่อนหญิงทั้งเพื่อนชายหลายหลากดี ทั้งคนดีทั้งคนชั่วมั่วกันตรึมก็มีนักกาละครั้งนั้นแล ฟังก่อนเด้อ คุณโยมเจ้า อย่าฟ้าวเบื่อนิทานธรรม ในตอนนี้นายกรคำไว้ขนอง บักหินตองข้องเขา ตอนนี้ได้ 16 ปีแล้ว หัดสูบยา หัดกินเหล้า เอากัญชา เอายาบ้า ทั้งยาฝิ่น ออกหาเที่ยวเป็นอาจินเลย บ่สนงานบ้านพระคุณท่าน กะเหล้าขาย หน่อยบ่นานก็เลยได้ไปติดสิ่งมันบ่ดี เพื่อนมันมีหมู่มันมาป้อนใส่มือให้เอาด้วย ย้านแต่ซวยอยู่เด้ข้อย ไผสิคอยสอนสั่ง มโนมาตรที่วาดหวังคงบ่ยังแท้แท้ เต็มที่แย่แต่เมื่อยใจ เมื่อตาบุญหลายได้บ่นเพ้ออยู่อย่างนั้น พลันก็นึกขึ้นมาได้ ต้องรีบไปรับภรรยาอยู่ทุ่งนายังไม่กลับ จะไปรับให้กลับมา ว่าแล้วก็ควงเอามอไซค์แจวขับออกไปอย่างเร็วรี่ เพื่อไปรับเอาศรีภรรยา อยู่ทุ่งนาให้กลับมาสู่บ้าน แล้วก็อยู่ด้วยความสุขสำราญเสมอมา ก็มีนักการะครั้งนั้นแล โอ้หล่นซาเถียงนาไม้ไผ่ กับแก้ขึ้นไข่ แมงดาขึ้นทับ ผักสองต้นละตะเวนสองหน่วย กล้วยสองหวีละขี้ซีสองก้อนนะ น้ำบ่อบ่อไหลมาทุ่มทุ่ม ควายตกตมละเขาเอาไปล้าง ควายตกสร้างละเขาเอาไปขี่ ตีลิ้นตีลิ้นตีลิ้นตี ลิงตกสร้างหางสั้นจริงจริง จำโมนี่โมหกโมมน หากพ่อคนก็ใส่หน้านกกด หน้านกกด หน้าลิง หน้าลาย หน้าพิพัฒนาหยิก หน้ายอม ยอม แงะ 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 แม่ยิง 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 แม่ย่าง แม่กระถางก้นหัว แม่ใส่ความผัว แม่คนขั้วลงลาง แม่ย่างตีนหอก แม่สะพ่อสับสอด แม่กระมอดจอเฮี้ยน ตังสุตวา เอกสมยัง ครั้งอยู่มา ณ วันหนึ่ง ยายบุญเหลือได้รู้ถึงความเป็นมาว่าหลานย่าไม่เข้าเรียน เกิดวิงเวียนในศีรษะ จึงเรียกตามากล่าวขาน ปรึกษากันสองผัวเมีย ใจละเอียดเป็นยิ่งนัก เพราะหลานรักทั้งเกเรทั้งเสเพอันธพาล ชกต่อยกันในโรงเรียน ครูเขาเขียนจดหมายมาหาย่า ทั้งโทรศัพท์มาหาย่า ผู้เป็นย่าได้ยินแล้วแทบเป็นลม จึงร้องเรียกออกไปหาสามีว่า เฒ่าเอ้ย เฒ่าเอ้ย ตาย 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 ซอย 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 แน่ กล่าวฝ่ายตาบุญหลายผู้สามี ฟังวจีเมียเรียกขาน จึงต้องพลันรีบไปดูแม่โฉมตูเป็นอะไร จึงร้องถามออกไปว่า อ้าว แม่นเป็นหยังละเฮ้ย เฒ่าคือเว้าว่าส่งตกใจ ไผเป็นหยังละน้อเฮ้ย เอ่ยมาเบิ่งตี้นา แม่นไผตี แม่นไผฆ่า ฟ้าวเว้ามา อย่าเสยอยู่ เว้าให้ข้อยได้รับรู้ เบิ่งดูล่ะ แม่นเป็นหยังล่ะเฒ่านี้ ข้อยเปียใจ เปียก็กินยาแก้อักเสบเท่านั้นตั๊ว บ่มีผู้ใดสิซอยได้นอกจากเจ้าเฒ่า ซอยหยังบ่ได้เฒ่าเอ้ย ข้อยบ่แม่นหมอ เจ้ามันดีกว่าหมอ ฟังเด้อ ข้อยสิเว้าสู่เจ้าฟัง เฒ่าว่าสาเหตุข้อยที่มันข้อยป่วยนี่ มันเป็นย้อนหยัง เฒ่าฟังแล้วซอยปลดซอยแก้ซอยปล่อยข้อยเด้อพ่อสูเด้อ แล้วบัดนี้ ยายบุญเหลือ นั่งซึมเศร้า หัวใจเบา ทั้ง เข้าตังมนุษย์ มาเทวาดว่าเลยเพพังหมดเอ โอ้ยเด้นอ โลดเมื่อยใจ สิ่งที่หวังว่าอาจไว้ โลดกลับกลายมาเพพัง ละจากกี่ยังละนอเว้ย สร้างหากินเอ้ย สร้างเป็นแท้ หวังให้ดีอยู่บ่แพ้ หลานนั้นแม่บ่เอาเอาสอนแต่น้อยจนเป็นบ่าว บ่มีแล้วสิผิดเพี้ยน บ่เลี้ยงลูกดอกคือใด นี่ละเนาะเพิ่นว่าไว้ ให้เอาคิดพินิจนัก คนโบราณส่องสอดคัก มักสิเป็นดังคำตาน เพิ่นบอกว่าไม้สิเป็นดามขวัญ มันงอมาแต่น้อยๆ เป็นอุบเซิง โอ้องค์กงจง แล้วมันเป็นรูป มันเป็นทรง เป็นดามขวัญแต่น้อยน้อย ค่อยดูแล้วแม่นอีหลี ละสุดแต่เพียงเบิดเท่านี้ ค่อยสอนสั่งในทางดี หลานพี่ตีตำเร็วซ้ำ โอ้ย หาเอ้ย ตั้งเป็นแต่ง และในตอนนี้ เฒ่าเอ้ย กินสุราแล้วบ้าบินสูบยาบ้า เฮโรอีน ค่อยได้ยินรถเมื่อยมอย สวอยลมจมโพเดียว ให้ไปเรียน หัดไปเที่ยว หาลองลองทำจองหอง ละไว้ขนมสมเดียวกัน จังดามาละพาเป ละพาเกเร พาลงเรือ พากันเป็น พากันซั่ว พากันบ้า พากันซั่ว พามั่วสุมจุมหัวเขา โลดเมา เป็นหัวจุมดิน ค่อยได้ฟังแทบแดดิน ได้ยินข่าวจากคุณครู ดุต่อดุ โลดวุ่นวาย สิตายลงกะตรงนี้ หลานเคยดีปัดมาชั่ว ตัวไปเอ้ย เลยแขนข้างเออ มาโลมาที่วาดบัง เลยเพพังวนวี ปุยอยากลุยน้ำกะลองดี เป็นน้ำไผละที่นี่ เป็นน้ำเพื่อนสนอกดี จังลงมาเอ็ดไปทั่ว คิดมาแล้วค่อยปวดหัว เวียนเวียนตาเมือดหน้า อยากปาฟางหาบ่ลง โอ้ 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 ศูนย์เด เป็นคือจังข่อยเว้า เป็นคือจังข่อยว่าล่ะเฒ่าเอ้ย ข่อยบ่มีแนวสิเว้าเลยล่ะพ่อสู บัดนี้ ละ พอได้ฟังคำเมียเว้านะ ลาวได้เล่าความเป็นไป นางเห็นใจอยู่ตี้น้อง อีพ่อเอ้ย คือกันบ่ละ หลานพี่บาง หลานพี่บอง หลานพี่บอง คิดหมอมอละอุกกะดักคักกะดอละ บ่เคยพอสังพบทาง สอนแต่น้อยจนขี้คร้าน นิทานเล่าขัดเข้าใจขาด จังใดก็บอกงามแห่งมืดดำหาต่ำเอ่ย แนวที่เคยผัดบ่สร้างละ เว้าสู่ฟังเองจนแขววงคิดมาแล้วก็โม ปาติโทสังเป็นแท้เต็มที่ ย่ละแม่เอ้ย ซั่วก็ซั่วคัก ซั่วโพดซั่วโพด ข้อยว่าแม่นหลานแม่ยายกวนซั่วแล้ว หลานข้อยแม่นซั่วคักกว่าแม่นหลานแม่ยายกวน บัดนี้หนอ คนไทบ้านสามีละ เขาคงพากันเยาะเย้ย เว้าอะเฮย กะยามยันคิดซังมัน ดอกดีดน้อง อยากกำของมาตบเดละ สร้างขี้เลสร้างเป็นบาง บ่อายหมา คือได้นอน จังแม่นปูด จังแม่นพ่อ นายดีดน้อง สังเป็นบาง บ่อายปานดอกว่าได้ คันมันอายมันบ่เฮ็ดจั่งซั้นดอก อันแม่ยายทองมวยผู้นี้หลานแม่ยายประสอน แม่ยายรัฐา แม่นคัก คำที่เคยสอนสั่งไว้ หลุดลืมลายหายไปหมด อานาเอ้ย อนาคตบ่ต้องมีหัวมันแล้ว สอนสั่งดีบ่แพ้แล้วล่ะ แต่หลานชายบ่เอา อย่างได้ยินเมียเว้าสู่ฟัง ข้อยโลดแค้นอยู่อ้อลอละ อุ้ยเด้น้องหลุดเมื่อยใจ เพิ่นหลานได้ยังบ่ผันนะ สมาดีตายคนพ่อคนแม่มัน หวังฝากผี หวังฝากไข้ละ เห็นแต่ไงละน้อ กูนาอดสูจนพอแข็ง คิดกินแหนงในใจดี หลายเรื่องเล่า แต่สุดลีละจกเอามา จากผูกคอ เล่าสู่ฟังยังบ่พอ เฮ็ดให้ดูอีกซ้ำด้วยละ หัวควายเอ้ย สั่งบ่จำ แสดงมันซั่วได้ใจคักได้แน่เอ้ย เกิดมากูก็บ่เคยเห็น เลี้ยงลูกสามคนก็บ่เป็น เช้าและแลงที่บอกจำละ เว้านำนำในคำสอนนา สะอ่อนดอกดีดน้อง อีพ่อเอ้ย สอนควายตู ตอกตะปู ต้องตอกย้ำ มันจังจำ มันจังแก่นละ ตอกจำจำ มันจังแน่นละ โบราณเว้าตั้งแต่ใด หลายเบียร์ เบียร์ ย้อนว่าหวังวาดไว้ให้เติบใหญ่เป็นคนดี จึงได้เปิดพระคัมภีร์ เอาเรื่องราวมาสอนเสียละ หลานหัวควาย หลานงูขี้ ขี้ข้อยก็ขี้ข้อยก็ขี้เจ้าละเฒ่าเอ้ย หลานอับปี สอนบ่จื่อละแนว เฮาสอนอยู่คู่มื้อ ปัดลืมจ่อยละ จังแม่นเว้ย หลายเรื่องเล่าแต่เลือกเฟ้นละ คัดเด่นเด่น มาเสนอยังเผลอ ทำเร็วซ้ำ โอ้ย หาต่ำกับไว้ตูละ นาอดสูบัดฟังเว้าละ ฟังสำเนาเฒ่ายายกล่าวละ อกเต็มทวนละน้อง เฮ็ดจังใดล่ะขาดดีแม่นมีบ่ล่ะ โอ้ คือฉะนั้นดอกนา สันดาเอ้ โอ้ย มาสร้างศูนย์เอาหลายเด้ หลานกีรีเฮ็ดไปทั่ว สอนทำดีผัดทำชั่ว หาขัวเอ้ย สังเป็นบาป บ่อายฝ่าดอกว่าใด มันไปไสล่ะ บักก้อนขี้หลานเจ้าล่ะเฒ่า มันไปเล่นนำมันหลานแม่ใหญ่วงเดือนพุ้น หลานเมียก้อมพุ้น ให้มันมานี่ล่ะ ข้อยสิจับขามันห้าวใส่กัน ฟาดลงใส่ขี้ดินแก่นๆ ให้มันตายขาเหยียดคิงหนึ่ง มาไปหยังหลาน อีเสียอีแนวข้อยบ่เคยมีเด้อ จังซี่เอ้ย เกิดชาติใดจั่งค่อยพบจั่งค่อยพ้อ แต่บ่สมค่อยฮัก บ่สมค่อยแพงมัน โคตรพ่อโคตรแม่มันนี่ มีอะไร เป็นนำเจ้านั่นล่ะ สอนสั่งมันบ่ดับบ่ดี แล้วเป็นหยังนำ เป็นนำผู้เลี้ยงนั่น เอ้า ข้อยเลี้ยงข้อยก็บ่ได้บอกมันไปหาฆ่าคน ไปหาสูบม้า ไปหาดมกาว ไปหาตีไผเด้อล่ะ โอ้ย บ่บอกดอก แต่เจ้านำตั้งแต่ไทยเอาแต่มัน โอ้ย ก็หลานเนาะ มันไปหาตีผู้ใดก็ไปด่าพ่อแม่เขาว่าบ่เบิ่งลูกเจ้าของ ก็แม่น แทนที่สิด่าหลานเจ้าของ บักอันนี้มันฮู้จักความหยังอันนี้ลูก แน่ จั่งใดจะว่าฮู้จักความ คันมันบ่มาตีมันก่อน จ้างมันก็บ่ไปตีดอก บักอันเนี่ย มันจะมาตีมันก่อนหยัง ภาษาเขาเต้นซื่อๆ ก็ว่าเขาเต้นกวนไปตีเขา บ่ได้เรื่องนั้นน่ะ ข้อยขอเป็นพยานเด้อ บักอันนั้นน่ะ มันเต้นมาเหยียบขามันก่อน มันก็ใส่เอานั่นตั๊ว นั่นละ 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 เจ้าเข้าข้างมันแต่จั่งซั่นล่ะ มันเลยได้เริ่ม แน่ มันได้เริ่ม โอ้ย ไปตีเขาอยู่ไส ไปฆ่าเขาอยู่ไสก็มีแต่ไปไถ่เอา ไปถอนเอา เบิดเงินจักบาทแล้ว ถามเด้อ เอ้ย ว่าต่อเขา ฮะ เบิดฮอดนา นาข้อยก็เบิดแล้วเด้อเขา เออ ดีแล้ว ดีแล้ว เฮ็ดต่อไป เขา คันว่ามันดีก็เฮ็ดต่อไป เขา คันข้อยเว้าอันหนึ่งให้เจ้าฟัง เจ้าจะเกลียดเอาข้อยดู เว้าหยัง เจ้าเกลียดเอาข้อยดู เว้ามาก่อน ข้อยเอานาเจ้าไปเข้า ธ.ก.ส. เงินมา 1.5 ล้าน มาใส่บักก้อนคำเลยเด้อเขา ผู้ใดบอกเอาไป ข้อยบอกข้อย คือลวงแท้ โอ้ย ข้อยบ่มีแนวสิคิดต่อเนาะ คือบ่ผูกคอตายซะซั่น เอ้ย ถ้าเจ็บถ้าไข้ก็ไปหาหมอเด้อ นั่งฟังเทศน์อยู่นี่ ผู้ใดอยากตายก็ไปเถิดตั๊ว ชั่วหลายก็ตายโลด อย่าไปอยู่ให้มันหนักแผ่นดินทั้งย่าทั้งหลานพอ ปะติโท เพื่อสิได้เกิดมาเป็นคนยากลำบากแสนทนตั๊ว ผลาญมูลเจ้าของข้อยบ่ว่าดอก มาผลาญหยัง มูลพ่อมูลแม่ข้อย ก็ยังว่ามันบ่พอ ฮะ ตื่นหมดไปเลย ตื่นแล้วล่ะ ไอ้ไห้ เอาเลยไปเลย จัดการมันโลด บ่ให้จังได๋ เมียลักเอานาไป ทำ ธ.ก.ส. ไปไถ่หลานมันนี่แหม ข้อยก็บ่ได้ขายขาดเด้ล่ะ ข้อยไปจำซื่อๆ ข้อยจะหาไปใช้ดอก บ่เอามีดปาดคอมันก็พอแฮงแล้วตั๊วเมียนี่แหม ภาษา 1.5 ล้านหนึ่ง บ่หลายดอก บ่ตายก็หายได้ดอกเงินน่ะนะ แต่ว่าสิหลาน หมาคักๆ ตั๊วเฮ็ดแนวนี้ แน่ ก็จั่งก็ได้เมียหมาตั๊ว ก็แม่นนั่นตั๊ว เป็นผัวเมียกันนี่ เว้าหยังก็ฟังความกันตั๊ว อันนี้เถียงจึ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 ง ซ้ำมีหนำมาลักเอานากูไปจำนองจำนำอีก บ่ได้ลัก กูจะฆ่าแม่มันตายซะบ่เมียนี่ บ่ได้ลักเด้อ มื้อนั้นเจ้านอนหลับข้อยก็ถามเจ้าอยู่เด้ล่ะ เจ้าก็บอกว่า เออ เอาไปโลด คนนอนหลับมันเว้าบ่ได้ดอก อย่าเสือมาเว้าอยู่นี่ เว้าบ่ได้จังได๋ เว้ากันรู้เรื่องตั๊ว เจ้านั่นเอาไว้นาไว้ไสข้อยก็เห็นอยู่ ว่าซุมมาหัวหมอเฒ่าเอ้ย เจ้ามันบ่ยอมรับความผิดจังซี่ล่ะ สมพ่อหลานเจ้ามันชั่วคือเจ้านั่นล่ะ มันได้ใจ มันได้แนวย่ามัน เออ ย่ามันพาเป็น ปะติโท มึงอย่าล้อเด้อผัว ใหญ่ขึ้นมาจะเห็นหน้ากัน ตัวมึงป๋าแม่บ่เกรงมึงล้อเด้อ ป๋าโลดสิไปบวชเป็นหลวงพ่อนำเพิ่นอยู่วัด ไปโลด ไปเลี้ยงหมานั่น ไปเลี้ยงหมาตัวอีเตี้ยๆ ดำๆ นั่นน่ะ ไปมันกัดกันอยู่นั่น เกิดเลี้ยงหมาขายพอดีละ ตัวละ 4-5 พัน พุ้นเขาขายหมา เออ ไปโลดนั่นน่ะ มีแต่หมาขี้เยี่ยนน่ะ อยู่วัดนั่นน่ะ แมวมันก็ไปเลี้ยงแน่ แนวใดบ่ดีน่ะ ขนไปหาอยู่แต่วัดนั่นน่ะ หมาพวกนั้น แมวอยู่นั่น ปัญญามันเซิงกันออกลูกมา พอพูดเอาไปสิไปหลวงพ่อเลี้ยงพุ้น เบิ่งวัดก็บ่ไปจักเที่ย สั่งเว้าเถาะ ภาษาไม่กล้วยซื่อๆ นี่เห็นเลย อบต. เนี่ย ไปยึดเสถียรมื้อนี้ ใส่ไม่ใช่เห็น ใส่ล่ะ อบต. อยู่ไสบุ ใส่ อบต. อยู่ทางในพุ้นล่ะ นั่งจับโทรศัพท์อยู่นั่น อันนี้ไม่ใช่วงเดียนเนี่ยนะ ผู้มนเทศน์ นี่ไม่ใช่วงเดียน นี่ ถ่ายอยู่หั่นล่ะ อย่าสิลุกมาเป็น อันฝากกันไปกับไม่ใช่วงล้อ เนี่ย เออ แม่ปรุงล้อ เออ อันผู้เฒ่าๆ นั่นไม่ใช่เดียนตาย จับแต่กะลับมัน นั่งถ่าแต่เก็บกะละพึกอยู่นี่ล่ะ อันไม่ใช่วงล้อนี่ก็ได้ เห็นบ่ ผู้นางขาใกล้ๆ บ้านยามใดว่าซั่น หอบเอาเบิด ผู้เฒ่าฮอดบ่ได้จักเที่ย ก็จังซั่นตั๊วเนาะ มือใครยาว ถ้ามือใครยาวสาวได้สาวเอา เอามาแม่เงินนั่น เอาไปหยัง ซื้อยาสูบ 40 บาท บ่ นั่น ไม่ได้หลานข้อย บัดเอาไปไถ่หลาน 3-4 แสนยังได้ บัดเอาซื้อยาสูบ 40 บาทสิบ่ได้ ข้อยบอกว่าเซาสูบ เซาสูบ ยามมื้อคืนว่าซั่น ไอก๊อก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  จักหน่อยก็สิได้ใช้เงิน ธ.ก.ส. ดอก บอกเขาบ่ฟังเป็นจักเที่ย แม่นเฒ่าแม่นหยาบ เซาเฮ็ดหยัง เซาสูบยา เซาสูบยา ยุงก็กัดข้อยซั่นตั๊ว เอ้ย ข้อยสูบไล่หินไล่ยุงบ่ฮู้จัก อย่ามาเว้าเถาะ แต่ตะกี้น่ะมันแม่นอยู่ เดี๋ยวนี้มันบ่ได้สูบไล่หินดอก หัวทอควายน้อยพุ้นน่ะ เจ้าเห็นข้อยนอนกางมุ้งอยู่ติ บ่ ก็นั่นแหล้ว คันข้อยบ่สูบยา ข้อยตายตั้งแต่ผีแม่หม้ายอาละวาดแล้วตั๊ว ตายโลด ข้อยสิได้ผัวใหม่เลย ข้อยยังข้อยสูบยาอยู่ ข้อยบ่ได้บ่ตาย มันเป็นหยัง เอ้า มื้อนั้นมาอยู่นาน่ะ ข้อยนอนตอนควายออกลูกนั่นน่ะ เออ ข้อยจื่อได้บ่ เออ เจ้านั่นตั๊วบอกข้อยถ่าเอาน้องควายนั่น เออ แม่นอยู่ บอกก็บอกยามผีแม่หม้ายออกอาละวาด เออ ก็หลวงพ่อว่าอยากจังซั่นนั่นแหละเนาะ ยุงก็หลายหลายซะ ติ ช่วงเกี่ยวข้าวใหม่ๆ น่ะ เออ ข้อยก็ย้านแผลตายแม่ใหญ่เอ้ย จังสิจังใดข้อยก็พันยาสูบแม่งใหญ่กว่าของหลวงพ่อคูณอีกส่ำแขนอยู่จ้ะ เออ ข้อยก็เห็นตั้งแต่ข้ามทุ่งนามา มา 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 โอ้ย งามแท้งามบาจังวะ เออ ผีแม่หม้ายนั่นนะ มันก็สูบเข้าสูบเข้าแม่ใหญ่เอ้ย ไฟแดงอึ้งคึ้ง ผีแม่หม้ายนึกว่ามันข้อยกินไฟได้ ย้านแล่นข้ามทุ่งนากลายเป็นผีสิ้นเขี้ยนเลย เห็นบ่นั่น แม่ ใครอยู่ ใครอยู่แม่ใหญ่ แม่ใหญ่ได้ใส่สิ้นเขี้ยนอยู่ แม่ก็อี อันนี้ผีแม่หม้ายบ่ใส่สิ้นอยู่ยาย เอามา 40 บาท เอา 20 บาทก็เอาเถาะ นี่เจ้าได้หลานข้อย เอาก็เอา ก็แล้วแต่เด้อ 20 บาท ไปใส่ก็ไปโลด ไฮ่นากูเป็นท่งไฮ่นากูเงิน ให้เงินกู 20 บาท มีอะไร โอ้ย ตาย กำขี้ดีกว่ากำตดตั๊ว นายทั้งย่าทั้งหลาน หนีไปหาหว่านแหนอนน้ำโลด ไปโลด สิว่าสบายใจกว่า ไปนอนน้ำที่จะคุยไปโลด เว้านำเมียเสียอารมณ์ ขี้ฟู โอ้ย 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 ตื่นไปเป็นไง โอ้ย 5 ขวบผัวเลย นี่เอากันจาฟังหลักแน่น ตีสะเนียนไว้นอนเบิ่งตีแล้วนอนนอนสะเนิง นอนแงนหน้าถ้าเบิ่งดาว สอกวิพร้อมเล่งเจ้า สาวเรือเรื่องให้ทันการ เดินนิทานให้ทันใจ ฮอดวางไข่หอยยาแล้ว จัวยิ่งยอดคุณนี้แล้ว สิเปิดแปลงให้เห็นปองคอยเบิกดึง ญาติพี่น้องสิเจอหมอกดอกบอนจัง จัวยิ่งย้อนขอซ้อมบทอีกทีครั้งในเนื้อเรื่องนิทานจาในก่อนคำ คือสมยังสิว่ากันให้มันแจ้ง เสียงแสดงความเปิดอ้า เชิญคนตาเข้ามาเบิ่งให้นั่งฟังอยู่เรื่องเรื่อง เบิ่งต่อไปโลดเถาะนา รับรองว่าต้องหวานดี สอกวิผู้เขียนสิอยากตีแผ่ในมุมกราบ คอยรับฟังเอาเรื่องคำว่าสิเป็นจังไดนะ เลี้ยงบุตรตามใจรุ่นสิเสียคนหรือว่าบ่ คอยรับฟังแม่พ่อบนสนบบันทาย สิเป็นไห้หรือว่าดี ตามใจคักเนาะปานนี้ สิดีบ่ให้ฟังกันอย่าฟ้าวหันหน้าเมือ ให้นั่งฟังจนจบเรื่อง พอฟังเอ้ย ยกนี่เนาะ สิ่งเสพติดมันฟูเฟือง ทั่วมุมเมืองแตกยวงยวม บ่เลือกยอมบ่เลื วบจัว ฮอดเจ้าหัวยังเป็นบ้า สุราเหล้าดอกแพงใหญ่ ฟังก่อนละเด้อ อย่าฟ้าวหาย บ่ได้หลายเด้คำจา เคยเห็นมา ดอกพอแฮงจริง ถ้าแรงว่าจาเว้า สอบกัญชาพ้องกินเหล้า หนักหรือเบา หมู่เจ้าว่ากินข้าวแลงของโสบมากอีหลีนา อย่าว่าน้อง นายก่อนคำ ผู้พร้อมบอก แล้วเมาเป็นนอนเกิกเด่นให้คนด่า ในบางทีสมฮอดมา อีหลีนาบ่แม่นคุย ในบางวันกะสมโปกะสมปุยกับพวกเสี่ยว ซุมเดียวกันมา ลงขันให้มันพร้อม แล้วจึงยอกระดกมา ในตอนนี้ก่อนคำลา กินโสราแล้วหาเที่ยวเรียนบ่ไป มีแต่เที่ยวกับซุมเสี่ยว พวกเสี่ยวกัน เที่ยวบ้านนี้เที่ยวบ้านนั้น ตะวันไวจั่งคืนกลับ ดวงตาเวนมันลังหลับ จั่งค่อยกลับคืนมาบ้านนี้ หาเที่ยวงานหาเที่ยวเล่น ยามกลางเวนเป็นหมู่หมู่ ยามกลางคืนแฮ่งไปดู ออกหาล้อมบ่ขี้คร้าน งานไกลๆ ไปบ่ท้อง พวกพี่ๆ เพื่อนพวงพ้องกับน้องๆ ซุมเดียวกัน ไปคู่ไผไปคู่มัน กอดแอวกันแล้วพังสิ่ง คักจริงๆ คักหลายแท้ คักละแม่นยามออกเที่ยว คันตาเวนบ่ไกลเกี่ยวมาตรงหน้า บ่เต้าเกินนั้นดอกนา สันทาง โอ้ย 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 น้อง เมื่อนายก้อนคำกล่าวพึมพำแล้วเช่นนั้น ก็รีบพลันขี่มอไซค์บิดออกไปเพื่อกลับบ้าน แล้วก็นอนสุขสำราญสบายใจ ก็มีนักกาละครั้งนั้นแล เป็นจั่งใดละโยมเจ้า หนักหรือเบา หมู่เจ้าว่า เคยเห็นบ่ละแม่ป้าบุตรตาหล้าได้เปเพ เลี้ยงตามใจหลายคักเด้ บ่เคยด่าให้หงอยเหงา ย้อนฮักเขาเลยตามใจ เป็นจั่งใดละทีนี้ บ่เคยตี บ่เคยฮ้าย เลยออกลายทางบ่แม่น ตาบุญหลายได้อุกแน่น สิจ๋าเว้าต่อเมียเบิ่งก่อนนา เมื่อตาบุญหลายได้บ่นเพ้ออยู่อย่างนั้น ก็รีบพลันกลับสู่บ้าน เห็นนงคราญผู้เป็นเมียนั่งละเหี่ยดูเศร้าใจ จึงลองถามออกไปว่า บ่ฟ้าวจักมื้อดอกแม่ใหญ่ เทศน์จนจบเรื่องสู่งาน พิ่นว่ามื้อนี้คือเทศน์โดนพะเนาะ มื้อนั้นฟ้าวพะเนาะ เทศน์หน่อยว่าซั่น เขาไล่แม่หนีล่ะ สิจบเท่านั้นตัว มื้อนั้นก็ได้ มื้อนี้ก็คือกันแล้วแม่ใหญ่ ถืกหลานตีจบโลดเรื่องก็ได้ แล้วมันจบหั่นเนาะ แม่เทศน์โดนๆ ก็สองเรื่องเท่านั้นแล้ว เจ้าภาพก็สิได้ไข่ใส่ไข่สองต่อเท่านั้นตัว แล้ว ถ้าแต่เว้าพื้นพระบัดพระจัดละตื่นสะเดิดสะเดอไปผู้ใดก็ได้ เอาเอ้ย เป็นหยังคือนั่งซึงนั่งเศร้านั่งเหงาแท้เฒ่า แม่นซื้อเลขฮานอย มันบ่ถืกซั่นติหวา คือเฮ็ดหน้าซอยมอย เว้าน้อยๆ สู่ข้อยฟังเบิ่งก่อนนะ ซื้อเลขลาวบ่ถืกติเฒ่า บ่ เป็นหยัง ลูกสาวลูกชายบ่มายามติสงกรานต์คือเศร้าแท้ เขาให้ข่าวแล้วติเฒ่าเฮ้ย บ่เกี่ยวกับลูก เฮ้อ แต่ว่าข้อยสิบอกเจ้าเด้ ว่า ข้อยไปเช็คเบิ่งบัญชีแล้ว เงินข้อยนั่นน่ะ ลูกโอนมาใส่บัญชีสามคน 450,000 บ่มากก็บ่เป็นหยัง ว่าแต่ได้เงิน ให้ใส่นำแน่เด้อ บ่ ใส่ล่ะ เอาบัตรเอทีเอ็มมาเบิ่งกันน่ะ บ่ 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 คือสิมาหาเอาของข้อย ลูกว่าอัน อีพ่อ สงกรานต์ปีนี้บ่ได้เมือเด้อ ยาก บ่เป็นหยังดอกข้าว ว่าซั่นดอก บ่มากก็บ่เป็นหยังดอก มันก็เลยว่าอัน ลาโอนเงินให้แล้วเด้นั่น 150,000 พะนะ บักลูกชายกลางแม่เฒ่า บักอยู่อิสราเอลนั่นแหม อี เออ แต่ก่อนปีใหม่พุ้นเด้ อี มันก็เลย บ้า ลูกกูคือมาดีแท้ ซั่นดอก อีลูกสาวใหญ่เด้ บ้า อีมันอยู่อิหยังเกาะสวิตเซอร์แลนด์นั่นแหม โอ้ย สวิตเซอร์แลนด์ บ่แม่นสวิตเซอร์แลนด์ แม่นหยังเกาะ สวิตเซอร์แลนด์ ที่ เออ บ่แม่นสวิตเซอร์แลนด์ ว่าแม่นสวิตเซอร์แลนด์ที่ซั่นดอก บ่แม่นสวิตเซอร์แลนด์ เออ นั่นล่ะ มันอันโอนเงินมาให้ข้อย 250,000 พุ้นตัว หว่างเดือนกุมภานั่น หว่างวันเกิดข้อยนั่นแหม ที่ เออ มันว่า โอ้ย เอาไว้อันหาหมดหาหมอเด้อพ่อเอ้ย ปีนี้อันข้อยบ่ได้กลับบ้านเด้อ หมู่เจ้าเบิ่งแยงกันเอาเองเด้อ ว่าซั่น คือสิได้หลายคักเนาะ อันใส่ ใส่เฒ่า 250,000 กับ 150,000 เป็นเท่าไหร่ล่ะเจ้าว่า 350,000 400,000 400,000 แล้วเด้อนั่น เออ อันบักลูกชายหล่าข้อยนั่นน่ะ เออ มันอยู่ปักษ์ใต้แม่นบ่ แม่น มันไปอยู่นำเฒ่าแก่มันเนาะ เออ มันก็ไปเฮ็ดอันงานโรงงานเฟอร์นิเจอร์ มันก็บ่ได้มาคือกันเฒ่า ปีนี้งานหลายว่าซั่น ติ โทรใส่ข่อยหว่างกลางเดือนมีนา โอนเงินให้ 50,000 แม่เฒ่า ติ ดีขนาดลูกข่อย มีความภูมิใจเด้ ดีใจนำเด้อเฒ่าเด้อ เจ้าบ่ต้องมาใส่นำข่อยดอก เจ้าเอาหน้าข่อยไปขายตั้งว่าล้านห้าพุ้น ให้ข่อย 20 บาทหนึ่งเว้ย อันใส่ ข่อยก็สิบ่ให้เจ้าคือกันนั่นล่ะ ใส่ ใส่ เอาอันสมุดบัญชีกับเอทีเอ็มมาให้ข่อยเบิ่งกันนะ อยากเบิ่งกันนะ เงิน 400,000 500,000 มันเป็นหน้าตาจังใด บ่ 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 ข่อยเสี่ยงไว้ในยามมีไว้ในถุงยาข่อยแล้ว อย่าสิมาหา บ่ คันซั่นข่อยเบิ่ง ข่อยขอเบิ่งในบัตรเอทีเอ็มเจ้านั่นน่ะ เบิ่งซื่อๆ ข่อยเบิ่ง เอทีเอ็ม เออ เว้าพื้นเอทีเอ็มบ่เฒ่านี่ ข่อยไปหว่านแหได้ประมาณอาทิตย์กว่านี่ล่ะ เออ ข่อยหิวยาแฮงแม่เฒ่า ติ ข่อยขี้หูห่อยาข่อยมาพันยาอีโป้นะ สิแม่นมันเหี่ยลงน้ำบ่ ฮะ ข่อยหาอยู่นี่เป็นอาทิตย์แล้ว ข่อยไปงมบ่องเก่านี่ ทั้งหว่านแหทั้ง เฮ็ดจังได๋ก็เป็นซาใจ ข่อยอยากคั่นคูห้วยสระน้ำออกเบิดพุ้นเด้อ หาบัตร คือบ่ไปแจ้งความ แต่มันเสียก็ไปแจ้งความก็เฮ็ดให้เฒ่า แต่ว่าบ่ต้องไปแจ้งดอก เป็นหยัง พี่ มันเป็นจังซี่บ่เฒ่า ไปจังซี่บ่ เอาสมาคือของข่อยแท้ นี่ 252249 มีหว่า ผ่านข่อยตัวนั้น แม่น แม่นเจ้าบ่ เจ้าไปแต่เหิงเข้าหานี่ เอ้า เจ้ามันเสียแต่เหิงกันซั่นน่ะ ประมาณอาทิตย์หนึ่งนี่ล่ะ เออ ก็นั่นล่ะ มื้อมันเสียนั่นล่ะ อาทิตย์หนึ่งนั่นล่ะ โอ้ย ห่าคนเอ้ย กูว่าแม่นมันเหี่ยลงน้ำ กูหว่านแหอยู่หม่องเก่าอยู่เป็นอาทิตย์ หาบัตรเอทีเอ็มน่ะ เอาไปเฮ็ดหยังล่ะ เอทีเอ็มข่อย เอาไปเอาเงินมาใช้ ผู้ใดบอกเอาไปเอามาใช้ บ่มี ก็ว่าไปถามไถ่หลานข่อย เต็มคาราเบลแล้วเนาะ อันนี้ก็ได้ ก็ไปไถ่หลานข่อย ก็เดี๋ยวนี้เหลืออยู่หั่นเฒ่า 150 เงิน 450,000 550,000 พุ้นเด้อ 550,000 แม่น เอาออกมาเบิด เหลืออยู่ 150 บ่เบิด โอ้ย ข่อยย้านลูกข่อยเมาอยู่ บ่ว่าแต่เมาแล้ว แต่ข้อยก็เมา เจ้าก็เมาอยู่ แม่นแล้ว ข้อยบ่ปากซื่อๆ แล้วสิว่าไปหยังก่อน ครับ งานสองนี่เจ้าบ่ได้เอาไปนำดอกหลานเจ้า ข้อยคิดว่าอยู่ เมานอนอยู่วัดแท้งานเนี่ย เว้าใกล้กันปานนี้ ขนาดแต่บ่ทันได้เมาก็ย้านมันบ่รอดอยู่เจ้า เจ้าไปเอามาหยังเงิน เว้าดีๆ เอามาไถ่บักก้อนขา มันไปตีหัวขา มันไปอันงานบวชมัน อันหมอลำปฐมบันเทิงศิลป์น่ะนะ โอ้ย เฒ่าเอ้ย เป็นหยัง เจ้าซังบ่คิดบ่อ่านแท้ ไฮ่นาก็เอาไปจำเบิดแล้ว เออ บ่เหลือหยังไว้แล้ว เอาก็เหลือแต่เจ้าเนี่ยโตโคโลอยู่นี่ โอ้ย สิแม่นบ่มีสมองคักเนาะ เกิดเป็นคนน่ะเนาะ สมองน่ะมี มันบ่มีหม่องไปหา ข้อยก็เหลียวเห็นแต่ ข้อยบอกเจ้าผูกคอตาย เอา ข้อยบ่อยากตายแล้ว ถ้าอยากตายเจ้าก็ไปผูกซะตัว ชั่วหลายตายทั้งย่าทั้งหลาน ข้อยยังบอกอยู่ เอ้า ข้อยบ่ได้ชั่วเด้ล่ะ ข้อยก็เห็นของคิดต่ออยู่แหม สั่งเอทีเอ็ม เจ้าก็เขียนไว้เฮ็ดหยังล่ะ อันรหัสอันหนึ่งหกตัวอยู่ทางหลัง ข้อยก็ไปจัด ยามเป็นไข้มาสิเอาเงินใสไปหาหมอ ไปขอนำหลวงพ่อ หูขี้กูนี่ แน่ ปากผีจอ มันแม่นญาติพี่น้องเจ้าติ โอ้ย ก็นั่นตัว เล่าเขาเยอะๆ หยังอยู่ตัวอยู่วัด มีแต่เขาสิตีนตำเอาติ ญาติก็บ่แม่น พี่น้องก็บ่แม่น มาตำ มาตำ บ่เป็นหยัง ข้อยไปอัน ยามข้อยไปจังหันเจ้าเห็นบ่ ข้อยเอาแต่หัวปลาทูไป แต่ว่ายามมาข้อยบ่เอิ้นเอาหมู่มันมา ข้อยจะมาล้นกระตาของตัว โอ้ย เอ้ย เจ้านี่บ่สร้างบ่ควรอีหลี บ่สมควรเป็นเมียคักๆ เจ้านี่ ข้อยหาแต่เห็นธาตุแท้เจ้านี่ล่ะเฒ่าเอ้ย คันบ่เคยเห็นก็เก็บปัญหามาคารวะซั่นตัว มีแต่ตีนกูเลยสิตำตกเฮือนนั่นน่ะ โอ้ย มันเว้าเนาะ เจ้าถ้าเบิ่งเด้อ หลานเจ้ามันบ่แม่นหลานคือเก่าแล้วเด้ มันเป็นหยังเป็นหลานคือเก่า มันก็ซื่อคือเก่าอยู่ตัว ซื่อมันคือเก่าอยู่ แต่ว่ามันเป็นหยังคือย่ำแข้วเจ้าของ เจ้าบ่เห็น โอ้ย เซา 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 มันบ่เป็นตาหลานข้อยดอก นั่งฟังเทศน์อยู่นี่มันก็เป็นแม่มันเหมือน มันปากบ่ได้ซื่อๆ ดอก อ้าว สิเถียงข้อยบ่ คันว่าเป็น คือบ่เป็นคือมันซั่น เอ้า หลานข้อยนี่มันรู้จักความมันออกหน้าหมู่เนาะ มันคือเป็นสะงึกสะงักซั่นหลานเจ้า เป็นกะซ่างโพดแม่มันเลย มันเลยมาฆ่าข้อยเด้ มื้อหนึ่งว่าซั่นนั่งอยู่มอเตอร์ไซค์แก้เสื้อ นี่ๆๆๆๆ บักคน เสยผม เห็นบ่ เพี้ยไฟลงหัวมันน่ะ เห็นบ่ นั่น เห็นบ่ ฮะ นั่นน่ะ เห็นบ่ แม่มันนี่คือบักก้อนคำเดียวนี่ เอามาเด้อ เอาเงินมาพ่อนะ มาสิให้บ่ให้ เอามา มันเห็นมือพ่อ เปล่าเลย มันบ่ให้ฆ่าทิ่มเลย เห็นบ่ เอาให้มันทำไมหน้าอะไร เปล่าเด้อ นั่นน่ะ ปวดลูกกุญแจรถกูเด้อ มันเป็นธรรมดาตัว เห็นบ่ แม่มันนี่บักก้อนคำอะ ครับบ่ ห่วย มันบ่เป็น เห็นบ่ มันบ่เป็นแต่หลานข่อยน่ะ หลานมันยังนี่ก็เป็นด้วยกัน เห็นบ่ สมพ่อนั่งบ่ปากบ่ มันบ่ได้ขอเงินนะ มันขอเอากุญแจรถเปิ้นเลย ห่วย ตายบ่ นั่นเห็นบ่ บักก้อน ข่อยบอกไม่ได้ตัวคำเลย เห็นบ่ เทวดาบ่เข้าข้างกูเลย นั่นเห็นบ่ มันบ่ส่วนแต่หลานข่อยตัว หลานข่อยมันแค่รถมอไซค์ อันนี้เขารถปิกอัพพุ่นน่ะ โอ้ย ว่ามาเปียง เถียงจังใดก็บ่สู้ ลูกบ้านหลานเมืองเพิ่นก็เป็น บักห่านี่ก็มาตอนกูเถียงกัน เอ้ว โอ้ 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 เถียงจังใดก็บ่ชนะ กูก็เลยเถียงบ่สู้เมียซ้ำหามานี่ เฒ่า แต่ว่าอีนางน้อยน่ะมันหุ่นดีบ่พุ่นน่ะ เป๊ะ หลานเป็นไงวงเดือนเป็นไง หุ่นดีเบิดละใช้ครอบครัวนี่เฒ่า เฒ่า แต่ว่ามันคือลูกชายเจ้าบ่ บ่ เป็นหยัง มันก็หุ่นคือกันนี่แหละเฒ่าฮะ ลูกชายข่อยมันเป็นแดร็กคูล่า ฮะ แดร็กคูล่าคือหยัง เอ้า เจ้าบ่เห็นแดร็กคูล่า คือ โอ้โห เฒ่าห่านี่ ว่าจะว่าหยังคูล่า คูล่านี่เราเขาบอกว่าจะว่าหยัง มันออกได้แต่ยามมื้อคืน แดร็กคูล่านั่นน่ะ เอายามมื้อคืนมันไปไสเฒ่า นอนตัวเนาะ เอ้า มันถืกแดดบ่ได้ ยามบ่เว้นมันแสบตา โอ้ ก็แม่นล่ะแม่ เพราะมันขาวล่ะแม่เนาะ ขาวก็ไข่นั่นดอก ตาเขียวลึมๆ อยู่ มันหากินแต่ยาม ไข่อยู่ตัวเฒ่า อันบักแดร็กคูล่าตัวนี้ มันเลือดออกดังบ่ โอ้ อันนั้นแวมไพร์เด้อนั่น เลือดออกดังออก แวมไพร์ติเฒ่า เออ เพราะว่าแวมไพร์ ซุมนั้นถืกแดดบ่ได้ตัว ติ เออ โอ้ ก็ย้อนล่ะแม่ มันเข้าได้ตั้งแต่ฮ่มอยู่ในแต่แอร์เย็นๆ ซุมนั้นน่ะ มื้อหนึ่งละฮ้อน บักก็จะมาเลือดแตก แล้วนอนแตก นอนแตก นี่จะมาแตก เจ้าระวังไว้ดีๆ โลด เออ หลานข่อยบ่เป็นดอก มันดีจังหยังนี่ โอ้ย เทศน์จบนี่ล่ะ เจ้าสิบ่ได้หลานคืนเมือน่ะ เป็นหยัง มึงแม่ออกสี่ห้าคนสิหุ้มสีกเราอยู่เนี่ย เพราะฉะนั้นเดี๋ยวก็สิโอนให้เลย เพราะว่าหลานข่อยนี่มันเลี้ยงง่ายจังหยังนี่ มันบ่กินแต่ยามนอน เอาไปโลด เอาไปก็ให้สองโต้เลยเฒ่า แถมมาสามโต้เลยเนี่ย เอาไปโลด แถมบักก้อนคำไปนำนี่ บ่ บักก้อนคำไปสิเลี้ยงเอง บักเอิ้น บักไข่อึ่งลึงคือจังไก่ทอดอึ่ง ระวังไว้เด้อเฒ่าเอ้ย เออ บักก้อนคำมันบ่ได้เป็นคนผู้เก่า เดี๋ยวนี้มันบ่ได้เสพอย่างเดียวเด้หลานเจ้าน่ะ มันเฮ็ดหยัง มันค้าพร้อมยาบ้านั่น เว้าเรื่องเจ้าก็ฮู้จักแต่โดน ปากบ่ได้ซื่อๆ แล้วเจ้าเป็นหยังคือบ่แจ้งตำรวจมาจับมัน เจ้าปล่อยมันไว้เฮ็ดหยัง ปากพี่โต ผู้ใดสิแจ้งตำรวจมาจับหลานเจ้าของมันเป็นบ้า เอ้า มันบ่ได้ใจดำคือจั่งเจ้าเนาะ เจ้าว่าเฮียนนี่เฮียนผู้ใดเจ้าว่า เอา เดี๋ยวนี้มันเป็นเฮียน ธ.ก.ส. แล้ว เออ เฮียนก็หมดแล้ว นาก็หมดแล้ว นั่นแล้ว เจ้าสิอยู่ไสบัดนี้ คันเขามายึดเอา ไปอยู่นำหลวงพ่ออยู่วัด โอ้ เว้าแต่แนวนั้นล่ะเจ้าน่ะ บ่เห็นติ ศาลอยู่ข้างน้ำ เจ้าก็ไปผูกท้องกับข้อยอยู่ก็ได้ตั๊ว ต่อไปนี่ข้อยสิบ่มาเว้าเรื่องนี้กับเจ้าอีกเด็ดขาด ไปโลด ไปไสก็ไปโลด ให้เจ้าเบิ่งกันเอาโลดหลานน่ะ แม่นตายบ่ต้องมาเผาผีข้อยเด้อ บ่มาดอกเฒ่าเอ้ย สาธุ อนุโมทนา สาธุ พุทโธ ธัมโม สังโฆ บักกะโลรีสอร์ท ระวังไว้โลด มื้อหนึ่งมันสิเอามีดปาดคอเจ้า มื้อใดมันกินม้าบ่อิ่มล่ะ ระวังโลด มีแต่ข้อยสิปาดมันก่อน แม่ใหญ่เอ้ย หลานเจ้าเป็นคือข้อยบ่แม่ใหญ่ ข้อยมันย้านข้อยถืกตีนผัวแม่ใหญ่ แล้วแม่นบักแหล่น่ะ มันเป็นฮ้ายฮ้ายแม่ใหญ่ แต่ว่าข้อยก็ฮักลาวอยู่เด้ เพราะว่าบ้านสาขมิ้นมันบ่มีแหล่คือจั่งลาวแม่ใหญ่ ข้อยเว้าข้อยก็บ่ได้เครียดให้ลาวดอกแม่ใหญ่ บ้าแม่ใหญ่บ่ได้ดอก เป็นจั่งใดก็เป็นกันแม่ใหญ่ ข้อยสิฝนมีดมาแต่เสียบโผมันแม่ใหญ่ นาข้อยก็หมด เฮียนข้อยก็หมด นามูลนาพ่อผัวข้อยก็หมดแม่ใหญ่ ข้อยสิถามมันเบิ่งมันสิเลิกก็บ่เลิก ถ้าบ่เลิกมันสิเป็นแบบกุหลาบกุแหล่นั่น อีกุหลาบกุแหล่นั่น อัน ก่อนเอ้ย ออกมาหาย่าจะเข้ากันน่ะ มันเป็นหยังกะดักกะดอ มึงสินอนนั่น เอาช้างเอาม้า มึงสินอนเอาโคตรพ่อโคตรแม่ มันจะลุกขึ้นมามันกะดัก พาไปหยัง มันหมาตัวใดมาเห่าอยู่เฮือนกูเนี่ย แซ่เด้อหมา หนีเด้อหมาน่ะ เอ้ย แม่ใหญ่ ข้อยว่าข้อยสิฆ่ามันบ่คือ พี่ใหญ่ ข้อยเอามีดเสียงไว้ก่อนยาย คันมันแฮงมาจั่งซี้ ข้อยบ่กล้าดอกแม่ใหญ่ ข้อยบ่กล้าโซ่มีดดอกแม่ใหญ่ ข้อยย้านมันเสียบข้อยก่อนยาย เบิ่งข้อยเด้อ แม่ใหญ่เสียเหลียงลาวซื่อหยังหั้นนะ โอ้ย ผู้ที่จ้องเอาเณรน้อยข้อยก็จ้องอยู่ข้างหลังเนาะ โอ้ย แต่ว่ามันสิไปอยู่นำผู้ใดเนาะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ดโต มีออกเจ็ดคนที่เอาเณรน้อยแม่ใหญ่ อันย่านี่ล่ะ ล่ะเอ้ย มาย่าถามจักความแหน่ ย่าบ่ แม่น บ่แม่นหมู บ่แม่นหมา กาไก่ทางใดดอก บ่แม่นวงเดือนดอก บ่แม่นกอมดอก แม่นหยัง เอ้ย มาย่าถามมันก็น่ะล่ะ อันมันดีจั่งใด มันแซ่บจั่งใด อันกินเหล้าสูบม้าสูบซาเนี่ย มันเป็นจั่งซี้บ่ มันเป็นคือเด็กน้อย มันคือกินง่อมแง่มจั่ง โคตรพ่อโคตรแม่มันเด้ ไปไสล่ะพ่อลุงเจ้าน่ะ เจ้าว่าไปตายจั่งใดบุ ไปนอนแล้วล่ะ พุ้น อยู่ในป่าอ้อยพุ้น ไปโลด ไปไสก็ไปโลด ไปแล้วติ หมู่มีประโยชน์ไปยัง เจ้าคือบ่รอถามพ่อลุงเจ้าซั่นเมื่อกี้ บ่ แต่เห็นหน้าก็เบียบ่แฮงแล้ว เข้ามาใกล้ๆ กูก็วิ่นตึบ กูก็สิวิ่นละมองแม่งๆ แล้ว ส่วนสิไปถามมันก็ มันขนาดแต่ว่าถามนี่มันมาคุ้ม ถามแต่เด็กน้อยอยู่เนี่ย เราปวดหัวนำ เจ้ากูสิเทศน์ กูจะสิฟัง เว้าเรื่องของเฮานี่ล่ะ มันดีจั่งใดกินเหล้า มันก็ดีอยู่เด้ล่ะย่า ดีจั่งใดว่ามาเบิ่งก็ดูอานิสงส์ เอ้า อานิสงส์ติย่า เออ มันยังว่านั่นนี่ย่า เออ จอกหนึ่งหูสั่นสองลอง จอกสองหูสั่นดีดี จอกสามแม่นโมว่าแม่นเด็กนี่ จอกสี่จอกห้าเห็นปลานึกว่าเบียร์ จอกหกฝนตกนึกว่าแดด จอกเจ็ดจอกแปดเห็นแดดนึกว่าฝน จอกเก้ากะตาลายผู้คน จอก 10 วกเวอร์เห็นคนนึกว่าป่วย แม่ง แม่ใหญ่วงเดือน แม่ใหญ่กอมเอ้ย บัดทีนี้เป็นไรต่างล่ะเด้อ แม่ใหญ่กล้วยเอ้ย บัดทีนี้แม่ใหญ่กล้วย แม่ใหญ่คำเบา แม่ใหญ่ทองบุญ แม่ใหญ่ผลจันทร์เอ้ย คักเหรอ โตไก่ปางเลย แม่ใหญ่ทองจันทร์ ทองจันทร์ ทองเค ทองเค ทองกา แม่นหยังล่ะ คือได้ส่งปีกกันมา โอ้ คักแล้วเด้อบัดนี้ โอ้ คือบ่น้อเนาะ เป็นหยังน้อ บ่เอา โอ้ ชื่อหยังวะเนาะ แล้วชื่อหยังอีแม่วงเดือน โอ้ สีหยัง สีหาเห็ด ไว้ ผัวเจ้าติ ผู้ใด ผัว ผู้ช่วย ผัวผู้ช่วย แหม คักแล้วเด้อ เต็มคาราเบลแล้วเด้อ ผัวผู้ช่วย พ่อใหญ่ศรีหาเห็ดเด้ ผมคนสารคาม อำเภอนาดูนครับ ติ ครับ โอ้ย นาดูนมันบ่เป็นจังซี่ จะไปบอกขายหน้าขายหมดคนเลยเนาะ ข้อยมาจากสารคามคือกันบ่ละบื้อ แต่สารคามน้ำบ่ต้องเนาะ อันนี้มันโพดน้ำ เอ้า น้ำมันคนละน้ำ น้ำหยัง น้ำอาบบ่อาบจักเทื่อ เพิ่นน้ำบ่ต้อง นี่ล่ะเพิ่นว่ากินมีประโยชน์เนี่ย คือจั่งพ่อใหญ่ศรีเนี่ย เพิ่นเมียผัวผู้ช่วยเนี่ย เห็นบ่ นี่ล่ะเพิ่นกินดีกินงาม กินคำกินคุณ กินอันนั้น กินจะว่าสิสร้างครับหม่องตัว แต่ว่าเจ้าน่ะมันกินเสียเงิน ก็สร้างเด้อ แล้วว่าที่นี่สูบมา ที่ว่าบ่ดู สูบมาน่ะ เออ สูบมามันก็ดีอยู่ได้หลายอย่าง ดีจังได๋ ก็ดีตั๊ว สูบเข้าไปเม็ดนึงแล้วบ่อยากข้าวอยากน้ำ มันก็ดีปานนั้นตั๊ว บ่เปลือง เออ บ่เห็นผู้ใดใหญ่ย้อนมาเด้อ เออ แต่เงินก็บ่พอ จกแล้วว่าสิได้แบงค์ร้อยซะเนาะ ผัวผู้ช่วยเนี่ย คือว่ามันเป็นเหรียญ 5 หรือเหรียญบาทพวกนี้เนี่ย เหรียญบาท มึงจะหล่อบ่ทีหลานกูบ่ได้เลย ไปเอานำแม่ผลจันทร์ก็ได้ดอก เออ นั่นเอา โอ้ คืออยู่ อันให้ผูกค้ำหรือผูกคุณ หรือให้ผูกให้ตายเนาะ คนผูกแขนนี่เนาะ นั่นสิแม่แล้วน่ะแม่ใหญ่ คือว่าอยู่ จะไปให้หมดแม่ก็ให้แม่น้อยเท่านั้นล่ะ ให้เต้าหงใหญ่เต้าเอิ้นนั่นล่ะ แบ่งกันล่ะ แบ่งกันกิน เต้าเอานี่เอาไป ในผักหงใหญ่ เอาไปเมียเจ้าก้าแล้วก็ อันนี้ก้าแล้ว แล้วก็เก็บยอดมันรวบไปวัดให้หลวงพ่อนี่ แล้วพ่อใหญ่ศรี ในผักหงได้นั่น เจ้าอย่าเอาไปพี่ได้ บ่แม่นกัญชาได้นั่น เอ้า บ่หันทางนี้บ่ให้เด้อ เศร้า เศร้า บ่ดีดอก ไป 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 คันบอกบ่ลงตัว ไป พุ้น ไปหาพ่อใหญ่ศรี ไปเมานำพ่อใหญ่ศรีพุ้นไป ไปหยังเกาะ ไปเมานำพ่อใหญ่ศรีพุ้นไป ทรงเดียวกันอยู่ดอก กูบ่ไปเด้อ แน่ จะมาเว้า กูเว้ามึงอยู่นี่เด้อ มันบ่ใส่ดอกเด้นี่ ไปนำพ่อใหญ่ศรีกูบ่ไปดอก เป็นหยังสิไปนำผู้ใด บ่ซื้อจักเทื่อ มีแต่มาตอดกินนำกูแหม อ่ะ มันก็ดีตั๊ว มันก็ดีปานนั้นตั๊ว มันก็ส่ำพ่อใหญ่เสียเหรียญนั่นตั๊ว แต่ว่าพ่อใหญ่ศรีลาวกินแล้วบ่ออกกลิ่นเด้ล่ะ พ่อใหญ่เสียเหรียญน่ะมันกลิ่นหลาย บ่ออกกลิ่นแหละ แต่ว่ามันออกอาการ เออ ใครอยู่ ไป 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 ย่า เห็นบ่นี่ กล้วยมันจะลงมาหมดเลย เอาเคี่ยว ย่า เบิ่งกล้วยมันเดี๋ยวเคี่ยวเดี๋ยวเดี๋ยวลง ขอเงินหน่อยย่า เอาไปหยัง เอาไปซื้อเหล้าสู่พ่อใหญ่ศรีกิน เฮ้อ ถ่าอยู่หั่นล่ะ พุ้น ไปขุดไปไล่ ไปขุดเอาอยู่นำหางแง่พุ้น ไล่เอานำหางแง่พุ้น เจ้าเอาเงินไปมัดไว้อยู่หางแง่ติ แม่น มัดไว้เท่าใด 500 มึงอย่าโทรมาตั๋วกู แน่ อย่ามาออกมึงออกกูอยู่นี่เด้อ ออกมันเป็นหยัง เว้ย ฮะ มันสิบาป บาปแม่มึงติ แน่ แม่นเว้าไปแม่นหนักหนานี่แม่ ลูกหลานพ่อใหญ่ศรีมันเป็นจังซี่เด้อ บาป ศรี นี่ถ้าเอิ้นว่าศรีหาเหตุน่ะ บาปมันเป็นพ่อมึงติ มึงค่อยสิไปย้านปานนั้น โตผู้นั้นหัวดำก้นกาน โตบาปนั้นหัวล้านห่มเหลือง พ่อมึงก็คือตายไปโดนแล้วตัว มึงสิไปย้านปานนั้น เว้าดีๆ อย่าว่าจังซั่น แม่มึงแหละเนาะ กูบ่ได้เงินมื้อนี้ กูว่าไปโลดล่ะ บ่อยู่ใกล้แม่มันเด้อแม่ใหญ่ กูว่าจังได๋ก็ได้ตั๊ว บ่อยู่ใกล้แม่มันเด้อ ก็ว่าสิฆ่ามัน มันสิฆ่าข้อยตั๊วยายบัดนี้ ไผสิฆ่ากู โอ้ย พ่อใหญ่ศรี หน้าแปลกๆ คือจังมึงนี่ติ อย่าเว้าจังซั่นล่ะ ไป ก็พอแล้วเนาะ มันสิไปได้เทศน์ ได้ไปเทศน์อยู่โกสุมเนาะ แน่ บัดใดมันหน้าคือลิง เอ้า อย่าเว้าไป ล่ามปามหัวหน้า ไปใสก็ไปซะไป แต่ฝ่ามือกูนี่ล่ะสิฮีดดากมึงน่ะ แน่ ฝ่ามือฮีดดากมันก็สิตบแปะ โอ้ย มันก็สิมีแฮง มึงอย่าซุมมาเว้าแอ้ อย่าซุมมาเว้าเล่นสอยใส่กูอยู่นี่เด้อ หน้ามึงบ่คือหน้าแม่กูพ่อแม่ เด้อ พ่อใหญ่ เจ้าใส่แว่นตาดำ ฝนใกล้ตกไป ใกล้แล้ว ฝนใกล้ตก เอามาแม่ บ่ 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 ย่าสิไปถอนแข้ว ไปหยังเกาะ ไปถอนฟัน ถอนแข้ว ไปถอนฟัน แม่น ว่ากูถอนให้ก็ได้ ได้ละแข้วซื่อๆ โอ้ย ถอนได้ทีมันก็สิเบิดปากซื่อหาเว้า มึงบ่ได้จ้างกูพอ 200 ดอก คันให้กูถอนน่ะ ไปถอนแม่ใหญ่อันนั้น ท่องจันทน์พุ้น แม่ใหญ่ผลจันทน์พุ้น แม่ใหญ่กล้วย แม่ใหญ่บัวผัน แม่ใหญ่เสี้ยนพุ้น ไปถอนโลด ตกลงนี่มึงสิบ่ให้อีหลี ก็จะได้ถอนแม่ใหญ่สีเล็กๆ แม่ใหญ่สีชมพูนั่นใกล้ๆ นิดหน่อยพุ้น ไปถอนโลด บ่ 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 บ่ให้ ไปหนีสิไปแต่ก็ไป เขาบ่ไป เขาบ่ไปหลีก สิไปเอง นั่น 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 ไม่ได้หยังอีกไปเลย มึงสิหนีกูไปไสเด้อ โอ้ย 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 ก็สิไปก็บ่ได้สิมาอยู่อยู่นี่ บ่ได้สิมาอยู่เล่าความตายอยู่นี่เนาะ แม่ใหญ่ผลจันทน์ แม่ใหญ่จันทน์ผล เบิ่งกันเด้อ ไม่เอา ปากแต่มึงสิเอิ้นผู้ใดมาเบิ่งดอกมื้อนี้ กูบ่ได้ย้านไผพอเม็ดนะ สบต เอียนเลย ตั้งแต่เมื่อคืนนี่กูเฮ็ดตายมาโตหนึ่งแล้วนะ อีหยัง โต บยุง แหม แม่นแต่ยุงมันก็ตบไปที่นี่ ใครเจ้ากูบ่ตบหินให้มึง ไป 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 หนีไปใส่กับไป จะบ่ เอาอะแม่นั่นน่ะเงินน่ะ บ่ให้ดู บ่ให้ดู เร็ว ๆ บ่ เร็ว บ่ให้ สองเร็วก็บ่ให้ 10 เร็วก็บ่ให้ นี่ซุมมาเว้าใส่กูอยู่นี่เด้อ ฝ่ามือกูสินำบ่นะ ย่านยายหอมแก้มนิดหน่อยอยู่ดอก แม่ใหญ่ มันเป็นตาหยอกอีหลีเนาะ เป็นตาหยิก เป็นตาหยอก เป็นตาสะบักกอก เป็นตาเตะก้านคออีหลีล่ะ กูบ่ได้สนว่าหยอกว่าย่านะมื้อนี้นะ คันกูบ่เกิดเป็นหลานจ้างก็บ่ได้เป็นย่ากูเด้อ เพิ่นบอกว่าลงร้อยไปเถอะ ไปลูก สิไป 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 กูสิตบอีห่านี่ซะบ่ ร้อยละ 80 เด้อเจ้าภาพ นี่ร้อยละ 90 20 ก็แถมให้ข่อยพอดี ตัวสิเอาร้อยละ 100 พุ้นติ มาที่ร้อยละ 120 ขึ้นแน่มันก็ได้คนสิยากจัง 100 120 มา ย่า โอ้ย มาหัวเป็นตะบอกลูกไงสิ จะออกบ่ออกแล้ว ได้ทุกคน บ่ได้ออกอยู่โรงพยาบาลพุ้นล่ะ มาหัวหลอกกันได้ไง หัวโลดแม่ใหญ่ จังไรหมู่เจ้าก็ได้มาเล่นไพ่งานมันดอก มันเจ้าก็จะมา มันสิตายมื้อนี้ล่ะ มันบ่มามื้ออื่นดอก อีอันนี้ เทศน์งานนั่นจะมาเทศน์หน่อย แต่มันเทศน์งานนี้จะมาบ่ฟ้าวกันนะ จังสิก็เว้าเป็นแม่ใหญ่เนาะ ข้อยก็เรียกเทศน์ซ้ำเก่าเลยแม่ใหญ่ โอ้ย โอ้ยเนาะ สิมาโอ้ยเนาะ โอ้ยเนาะ หยังอยู่นี่ ฝ่ามือกูสินำมึง นี่ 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 กูบอกมึงแล้วตัว มึงอย่าลืมแม่ใหญ่เว้าเด้อ มันว่า เอ๊ะ แม่ใหญ่ต้องตัวแตกอยู่นี่ แล้วบัดนี้ ฟังเอาเด้อ พวกหมู่เจ้าอย่าฟ้าวเหงาในดวงจิต ละเงี่ยงหูมา แล้วหวนคิดใส่ลูกหลานของตนท่านนะ อย่าให้บุญเหลือผู้จาตาน เติบต้นหลานพามือนำมาก่อนคำเอ้ย ผู้คน ช่างกลายเป็นคนที่บ่ต้องที่คนสิเท่า จังแม่นกูเกลียดปากอีนี่คักเด้อบัดนี้ ไห้ก็ไห้บ่งามก็ลืม โอ้โห แม่มันก็พอตั้งแม่คนเดียวก็บ่เคยตีแล้วมันเป็น มึงบ่ต้องมาเว้าใส่กูอยู่นี่เด้อ บักคำผาน บักสาดสัว บักลูก ผานแล้วกูเนี่ย ผานตำปากมึงมื้อนี้แหละ ให้มึงเว้าดีๆ โลด มึงเป็นย่ากูนะ มึงบ่ได้เป็นแม่กูนะ เมื่อสำนึกบุญคุณกรรมของหมกโจกกับก่อนได้กูไปเที่ยวขี้เถ้ายัดปากแม่บ่ตายบ่สมกูตายบ่สมกูแป้งบ่สมกูหัว มึงคือบ่ยัด มึงคือบ่ยัด มึงสิมาเว้า มึงสิมาโอ้เอาหยัง มันลูกหมาคักๆ เด้อบอกลูก หมาติหือ หมาติหือ ปาดติโท ไอ้ยายเกี่ยวกับสองเหลี่ยม โอ้ย อยากกินตำบักหุ่ง บ่ได้กินดอกตำบักหุ่ง มึงจะได้กินข้าวแกง โอ้ อันทางนี้เห็นหัวคัก หัวคัก โอ้ย คนทางนั้น เอาไปหัวเลย ไม่ใช่ คนที่ว่าไปบ่เป็น โอ้ย ยายบุญเหลือถืกตบซ้ำ หัวกำมำจักกะแอว ปองตัวปู ปองเจแอว ห้ามต่อได้ปาดแหงบ่า บอกยาหน้าปาดเอง ฮ้องต่อได้ปาดแหงซ้ำ เตะกะนำคือฟุตบอล ตาอ่อนโซน น้องชีวิตแม่นยาผิดจังน้อตา เกินกี่บ่ เอ้ย กินข้าวสร้างใจบ่ จังใจต่าง คิดบ่โน เรื่องความหลังยาเลี้ยงมาแต่น้อยๆ บ่เคยปล่อยให้ควร โอ้ย อยากปานใดยากะมน คนหาปลูกอ้อย แม่ย่าคอยถนอมฮักจั่งใหญ่มาเนาะปานนี้ นายเด้อ นายก่อนคำเป็นก่อน เว้าไป 10 เหล้า 20 เหล้า มึงยังโง่มาของเก่าอยู่เนาะ ปากมึงหั้นอยู่ดีๆ เด้อ ปากมึงน่ะ มันก็บ่คำจะบ่คุณ มึงจ่งไว้เคี้ยวหมากพุ้นนะ ปากมึงน่ะ ถ้าลูกเจ้าภาพนะ ก็จะมาดีตายโคตรพ่อโคตรแม่เลย มึงขี้ มึงบ่เห็นว่าผู้ใดดี กูมีผู้เดียว แต่ว่าจะมาผ่านกูกระดอกกระเดีย ผ่านเลยว่ามึงน่ะตัว กูบ่ได้เอาขี้ป้อนได้หรอก นี่มันคือคำ มันคือคุณแท้ กูว่าหลานแม่ยายเซียน หลานแม่ยายพุทธ หลานแม่ยายเลี้ยงซัวแล้ว หลานแม่ยายทองมวย มื้อนี้มันจะบ่มวย ไปนำกันมาเถอะ มึงจะมากล้าตีกูแต่แก้วกูก็ออกสองเล่มแล้ว กูบ่ได้ไปหาหมอยากเลย แม่ยายผลจันทร์ มึงจะเอาหยังมาแจกกันแม่ยาย บ่มีข้าวต้มห่อหมก แต่กูมาแจกไม่ออกแน่ เอาแต่น้ำมาเสิร์ฟ แต่ไม่ได้หายไปเลย แนวขบแนวเคี้ยวมันก็เอามากินเลย เป็นหยัง กล้วยมันก็เอามาแจกแม่มัน บ่รู้ไปจ่งไว้หยัง ถืกตีนแล้วก็บ่ไปตัวทีบตัวแดนแล้วแม่ยาย โอ้ย คิดบ่ดี ตั้งแต่กี้เปิ้นได้นอคอยถนอม แม่ละบ่สม หรือได้แม่ละบ่ได้นั่นคอยเลี้ยง คนเบิดเมียงไผน้อล่ะ บอกแน่นะ ไผดีต่อขนาดแม่ขนาดพ่อ เพิ่นก็ยังบ่ฮักเจ้าส่ำยายเฒ่าตัวละคำ มึงอย่าซุมมาเว้าอยู่นี่ ผู้ใดเพิ่นก็ดีเบิดนั่นล่ะ เห็นบ่แม่ใหญ่หนึ่งหลานเพิ่นมาเอาพวงกุญแจเมื่อกี้นี่ แฮงดีกว่ามึงนั่นตัว ดีตามโคตรพ่อโคตรแม่มัน หลานกูมันคือบ่ดี คือมันจะกูคือจังขี้ มันคำผานอีหลี เห็นบ่มันเว้าบัดเดี๋ยวแม่ใหญ่มันจกกุญแจให้โลด เอาบ่จกจังได๋ พ่อมันบอกมา บัดมึงหยัง กูขอเงิน 200 ก็บ่ได้ มึงยังสิว่ามึงดีอยู่ติ กูเป็นมึงก็คันเอาไปแนวดีมันก็ให้ เดี๋ยวนี้มันเอาไปซื้อมาซื้อเหล้าก็ใหญ่โคตรพ่อโคตรแม่ ซื้อหยังก็ซ่างกูแล้วนี่ ซั่วหลายไปกินขี้นำหมา จะฝ่ามือกูเนี่ยสิให้มึง มึงบ่ต้องมาเว้าฮอดพ่อฮอดแม่กูนะ ถามพ่อถามแม่มัน คันคนดีพ่อแม่มันก็เลี้ยงตัวนี้ มันเขาฮู้แล้ว เทวดาก็บ่คุ้มครอง ผีสางนางไม้ยาวพญางูก็บ่คุ้มครอง มันบักคำผาน บักเจ้าละพี่ บักขี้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  โอ้ย โอ้ย กูสิอดได้บ่เนาะ มานั่นเด้อ ภาษายาซื่อๆ เป็นหยังล่ะเจ๊ อันคือจังสิได้ผัวเนาะเจ๊ โอ้ย ยาย บุญเหลือได้เต้าลม หัวกะนำต่ำกับเสา สาว เอามือของหลานหลับจังกะทำแต่รอตา มึงเศร้ามาหยังมือน่ะ มึงสิมาควักวับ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 หยังอยู่นี่ เอาไปเลยเด้อเด้อล่ะ อยากได้หยังเอาไปซะ อย่าบ่ห่วง อยากได้หยังเอาไปแม่ เหลือใจแท้ อยากเท้าตายนั่นล่ะ พ่อแม่อยู่ เหลือใจเด้ ตกบทตอนสิฮ้อนบ้านมาฟังกัน บันสิม่วน ขอเชิญชวนหมู่เจ้า พวกคนเฒ่ามาลำฟัง ขอสมบทอีกทีครั้ง อย่าฟ้าวด่าว่าเร็วซ้ำ อย่าฟ้าวยามว่าลืมคุณ บุญบาปมีคงเห็นได้ นายก่อนคำ ผู้บ้าใบ้ทำจางไหลตีขายาย้อนอยากได้ ถียงเงินตาเอ้ย ได้ว่าจะให้ทำลายกระทุ้งตี ได้เงินแล้วรอผลที่กับพวกเสี่ยวสหายเกิดคักละเด้อ ถึงเข้าสวยแม่นไผเลี้ยงสิมาแกง นางดีดีอยู่บ่แพ้หมู่นั้นแหนง ไปหาเรื่องไปเที่ยวงาน แต่หาเรื่องก็เลยได้เลือกไล่ฟัน แม่ใหญ่เอ้ย สิเว้าแบบจอจัน หันเป็นทอนพอถนัดเถิกเขาเตียงสารพัดจนเลือดเด่นกระสินฟง คอยจกทองคว้ามาได้ จับเปิดไฟยิงมอมอนเหยียบกิ่งนิ่งเลยมอมอแนมเบิ่งตาเหลือกลอกหล่อ มึงตายมองเป็นจังได หน่อยบ่นั้นเจ้าหน้าที่ก็ขัวได้กระบองใส่ตรงกับหมาเขาเตะขาจนล้มพานเกือบกี่ดินแล้วนอนดิ่ง ว่าแล้วเสียงเลือดนักสูนเถิกตกหมุมบังดินน้ำ จักเขาเทียบจักเขาทำเถิกเขาตีเขาทองหน่อย เป็นเวียนหน่อยรถบอกคืน บัดว่าหัวเมื่อเกิดนางก็จอได้คงขัง แม่นอีหยังละเนาะเว้ย แม่นละเว้ยกูซอยกาบเวียนเอ้ย ตั้งน้ำแต่ไว้คักแหน่ อีแม่ใหญ่